वेलकम टू आदान गैरेज नेन मी होस्ट सुधीर रेड्डी सो इवाल मनम एमजी शोरूम दग्गर उन्नाम एमजी लो ग्लोस्टर कार चाला अद्भुतंगा उंदी अंड इदी द टॉप एंड अनि चेप्तुन्नानु सो एमजी लो टॉप एंड लो वच्चिन ई ग्लोस्टर कार रिव्यू मनम इवाल चेयबोतुन्नाम सो प्रोमो चूसर कदमी एमजी ग्लोस्टर चाल अद्भुत होती कर् अंड एमजी द टॉप एंड कर् अंटे टोटल एमजी शोरूम द रिचेस्ट कर् सो दीन फ्यूचर्स मोतम दीन गुरी एक्सप्लेन चयबोना सो फस्ट आउट सैड चूँ कार चला ब्रॉड अंड कलर चला बहुत व्हाइट कलर अंड इंदो डिफरेंट टाइप्स ऑफ कलर्स ग्रे कलर चूरना नचिन कार कोनाले डिफरेंट टाइप्स ऑफ कलर्स दिस्कोचु सो कार चूसरा लाइक बिग बीस्ट मादरी अनिपिस्तुंदी अंड इक्कड़ मनम चूसुकोचु इंजन दच्चेसर की इधर 2 लीटर ट्विन टर्बो इंजन अंड मेन डीजल इंजन सो टॉप एंड डीजल कार अच्छे रन अंड इक मनम चूड्स इन सैड अं लाइक डिफरेंट गेम लेकिन नार्मल उपी बट इंत ब्रॉड कई इंजन रन अधान मन क्लियर कमिंग टू द फ्रंट पार्ट इकड मनम चूड्स एलईडी लैंप्स एलईडी लैंप प्रोजेक्शन चला बहुत अंड एमजी सिग्नेचर ग्रिल सो सिग्नेचर ग्रिल चला डीसेंट मन ऑलरेडी इलेक्ट्रिक कार सो अक बटन प्रेस ओपन अर्वा चार्जिंग बट इदे इलेक्ट्रिक कार जस्ट नॉर्मल कार अंड द टॉप एंड अन्ट सो इक फ्रंट मन चूसको एलईडी फॉग लैंप्स फॉग लैंप्स वाल मन यूज एडना मन ट्रावल आ वेदर कंडीशन बटे फॉग लैंप्स लाइटिंग अने वस्तु अंड कार स्पेशालिटी 360 डिग्री कैमरा सो इक चूड़ा फ्रंट कैमरा अनेडी सो ई 360 डिग्री कैमरा वाल यूजे मन एडना ट्रावल मोतम मन की सरउंडिंग विजुअल अंत चाल क्लियर उ अं कमिंग टू द साइड व्यू टायर वे 19-inch डायमेंशन टायर रेडियस अंड मोतम अलॉय व्हील्स अभी कॉमन थिंग अंड मन चूसको साइड व्यू प्रकार कार चला वाइड ब्रॉड अंड हाइट कम एक्विड मन चूसको साइड टेल लैंप्स अंड ऑटो फोल्डेबल अन्ट अंड दी एलईडी प्रोजेक्शन अभी चला बच्चा अंड इंडिकेटर्स अंत मंच रिफ्लेक्टर अंत कार को ब्यूटी इतनी लाइटिंग वाल अंड मन चूसको एमजी वाल डायनामिक ब्रेक सो इद कंपनी लोगो अंड साइड व्यू प्रकार कार चला ब्रॉड चला अंदा मुद्दा अंड कमिंग टू द फ्यूल कैपासीटी सो इंदो मोतम 83 लीटर्स वरक मन फिल्कु अंड दीन मैलेजे 10-13 किलोमीटर्स एंकंटे टॉप एंड कार अंड द बीस्ट अवाली इलांट कार 10-13 मैलेज अभी इन सैड सिटी अंत ओके ओके अच्छे अवट सैड सिटी वे मन की अबो 13 रावच्छ अंत मन मेटन विधान बटी उ अंड मन सैड पार्ट रावच्छ एलईडी टेल लैंप्स अंड चूसर कदमी 4WD ग्लोस्टर इंटरनेट इन सैड सो इन मन की कार ब्यूटी कार अने मन मेन अंड बैक साइड व्यू चूड़ा लाइक टॉप एंड कार लाइक लग्जरियस कार एला उंटुंदो अदे विधंगा डिजाइन चेसी प्रोजेक्शन अलागे चेशारनि चेप्पुकोच्चु अंड इक्कड बॉटम लो मनं चूसुकुंटे दीनिकी 4 साइलेंसर्स वच्चेसायि अंड इक्कड बैक साइड कैमरा उंदी अंड मेन गा 4 पार्किंग सेंसर तो वच्चेसिंदी अंड मनकु पार्किंग दग्गर कूडा इलांटी हाई एंड वेहिकल नि प्लेस चेसेटप्पुडु एटुवंटि डिस्टर्बेंस लेकुंडा प्लेस चेसुकोच्चु अंड एमजी लो वच्चिन इंका कोत्त स्ट्राटजी एंटंटे ऑटो पार्किंग मन वेरिएशन सेलेक्ट जस्ट कार आन मोड पेटेसामंटे ए मोड का आ मोड ऑटोमेटिक इदे पार्क सो इलांट अपग्रेडेड फीचर्स अभी कार्लो अंड इंटरनेट इन साइड एमजी स्पेशालिटी प्रति कार इंटरनेट इन साइड अंड इलेक्ट्रिक कार इंटरनेट इन साइड वे मन अर्थम होते टेक्नोलॉजी परंग एमजी सूपर डूपर डेवलप अंड इक्कड़ साइड व्यू चूसुकुन्नाम सेम द थिंग अंड रूफ रेल्स कूडा वच्चेसाई अंड इदि सन् रूफ उन्न कार सो टॉप एंड वेहिकल मनकु वच्चिन पेद्द अड्वांटेज एंटंटे मनं एक्स्ट्रा फिट्टिंग्स अनेटिवि एक्कुवगा अवसरं लेदु सो मैक्सिमम उन्न फिट्टिंग्स अंत टॉप एंड वाळ्ळकि द बेस्ट गा इच्चेसारु एमजी कंपनी वाळ्ळु अदैते नाकु अनिपिस्तुंदि अंड साइड फूट रेस्ट कूडा रूफ रेल्स कूडा अंत चाला बागा प्लेस चेशारु अंड कार अंदं कूडा चाला बागुंदि अंड द बेस्ट पार्ट एंटंटे ई कार अवुट सैड कादु इन सैड नुंचि द ब्यूटी इज वेरी ब्यूटिफुल सो इक लेट इन सैडक कार इंत स्पेषल कार टॉप एंड एमजी अंड ग्लोस्टर स्पेशालिटी अभी क्लियर चूप्चना सो इन मन एमजी ग्लोस्टर इन सैड अंड कार ब्यूटी परंग चला बहुत अवट सैड व्यू मन की नार्मल कंफर्ट बट इन सैड कुछ चाल अद्भुत कंफर्ट अंड इकड फ्यूचर्स एंटे ड्राइवर सीट अंड को ड्राइवर सीट की चाल स्पेशालिटी उ ड्राइवर सीट को 12 टाइप्स ऑफ एडजस्टमेंट सीटिंग विधानम
అండ్ ఇప్పుడు నేను చూడండి 6 feet 2 inches ఉన్నాను, బట్ నాకేంటంటే డ్రైవింగ్ దగ్గర కంఫర్ట్ ఉండాలి. సో కంఫర్ట్ కావాలన్నప్పుడు చూడండి నా సీట్ ఎంతవరకు వెనక్కి వెళ్తుంది. అండ్ ఒక లగ్జరీగా వెళ్ళడం, ఎక్కడికైనా ట్రావెల్ చేసినప్పుడు నేను ఏమైనా కార్లోనే రెస్ట్ తీసుకోవాలనుకున్నా హ్యాపీగా ఎలాంటి డిస్టర్బెన్స్ లేకుండా పడుకోవచ్చు. అండ్ ఇక్కడ సీట్ బ్యాక్ సైడ్ది కూడా అడ్జస్ట్ చేసుకునే విధానం మీరు చూడవచ్చు ఎంత నీట్గా ఇచ్చారో. సో ఒక డ్రైవర్కి మాత్రం చాలా అద్భుతమైన కంఫర్ట్స్ ఇచ్చేసారు, అండ్ కో డ్రైవర్ కూడా చాలా అద్భుతమైన కంఫర్ట్స్ ఇచ్చారని చెప్పుకోవచ్చు. అండ్ సెల్ఫ్ డ్రైవింగ్ చేస్తూ డ్రైవ్ ఎంజాయ్ చేయాలనుకునే వాళ్ళకైతే ద బెస్ట్ అని చెప్పుకోవాలి. అండ్ ఇక్కడ చూసారు కదండి మొత్తం 12 types ఆఫ్ అడ్జస్ట్మెంట్స్, అండ్ సైడ్లో కూడా మీకు చూపించాను. సో ఇప్పుడు చూడండి నా హైట్ కూడా ఇంక్రీజ్ అవుతుంది, హైట్ డిక్రీజ్ అవుతుంది. సో ఒక డ్రైవర్కి ఎలాంటి కంఫర్ట్స్ కావాలో, అంటే డ్రైవింగ్ చేసే వాళ్ళకి ఎలాంటి ఫీల్ గుడ్ కావాలో అలాంటి ఫీల్ గుడ్ అయితే సీటింగ్లు ఇచ్చేసారు. అండ్ ద బెస్ట్ థింగ్ ఏంటంటే ఈ సీట్స్ అన్నింటిలో మసాజ్ ఉంది, అండ్ డ్రైవింగ్ దగ్గర అయితే ఎటువంటి డిస్టర్బెన్స్ లేదు. అండ్ హై టెక్నాలజీ కార్ మరియు టాప్ ఎండ్ కూడా, సో మనకి డ్రైవింగ్ దగ్గర అయితే ఎటువంటి డిస్టర్బెన్స్ లేకుండా హ్యాపీగా డ్రైవ్ చేయొచ్చు. ఎంజీ కార్లో డిఫరెంట్ టైప్స్ ఆఫ్ వేరియేషన్స్కి డిఫరెంట్ టైప్స్ ఆఫ్ ఆప్షన్స్ ఇస్తున్నారు. అండ్ కమ్మింగ్ టు దిస్, ఈ స్టీరింగ్లో మాత్రం చాలా అంటే చాలా స్పెషాలిటీస్ ఉన్నాయి. ఫస్ట్ మనం విండో సీట్ దగ్గర చూసుకుంటే ఇక్కడ మనకి విండో అడ్జస్ట్ చేసే విధానం అంత ఇచ్చేసారు, అండ్ చైల్ లాక్ ఇచ్చేసారు. సో ఈ బేసిక్ థింగ్. అండ్ మొత్తం కార్లో 8 speakers ఉన్నాయి, అండ్ మొత్తం కార్లో 6 airbags ఉన్నాయి. అండ్ కమింగ్ టు ద సైడ్ వ్యూ, ఇక్కడ మనం చూడొచ్చు ఇక్కడ ఈ బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా సైడ్ మిర్రర్స్ క్లోజ్ అయిపోతున్నాయి, ఓపెన్ అయిపోతున్నాయి. అండ్ ఈ మిర్రర్ అడ్జస్ట్మెంట్ కూడా ఇన్సైడ్ నుంచే మనం నీట్గా చేసుకోవచ్చు. అండ్ మీకు చెప్పే కదండి ఆల్రెడీ ఫ్రంట్ లైట్స్ని ఏమైనా బ్రైట్నెస్ తగ్గాలన్నా డిస్ప్లే పరంగా ఏమైనా యూజ్ చేసుకోవాలన్నా మనం అదే విధంగా బ్రైట్నెస్ తగ్గించుకున్న ఆప్షన్ ఇక్కడ ఇచ్చారని చెప్పుకోవాలి. అండ్ ఇప్పుడు స్టీరింగ్ దగ్గరకు వస్తే ఫస్ట్ థింగ్ ఇది ఒక టెలిస్కోపిక్ స్టీరింగ్, సో కూర్చున్న వాళ్ళకి కంఫర్ట్ అయ్యే విధంగా, లైక్ అంటే చూడండి ఇక్కడ హైట్ పెంచవచ్చు, హైట్ తగ్గి ఉంచవచ్చు, అండ్ డిస్ప్లే పరంగా కూడా మనం ముందరికి వెనక్కి అడ్జస్ట్ చేసుకోవచ్చు. ఇలాంటి విధంగా అయితే మనకి స్టీరింగ్ ఇచ్చేసారు, అండ్ స్టీరింగ్లో ఎయిర్ బ్యాగ్ అనేది ఆటోమేటిక్గా వచ్చేసింది. అండ్ ఇక్కడ ఫస్ట్ మనం రైట్ సైడ్ తీసుకుంటే ఇక్కడ ఏంటంటే రైట్ సైడ్లో మనకు ఉన్న ఆప్షన్స్ ఫోన్ లిఫ్ట్ చేయడం, ఫోన్ మాట్లాడడం, అండ్ ఇక్కడ వాయిస్ కమాండ్స్ వచ్చేసాయి. ఈ వాయిస్ కమాండ్స్ ద్వారా ఏంటంటే ఓపెన్ సన్ రూఫ్, క్లోజ్ సన్ రూఫ్, లేకుంటే ప్లే సాంగ్స్, ప్లే మ్యూజిక్, నావిగేషన్స్ యాక్టివేట్, ఇలాంటివన్నీ వాయిస్ కమాండ్స్ ద్వారా మనం ఈజీగా చేసుకోవచ్చు. అండ్ లెఫ్ట్ సైడ్కి వచ్చేసరికి ఏంటంటే క్రూజ్ కంట్రోల్. చాలా కార్స్లో ఏంటంటే క్రూజ్ కంట్రోల్ అంటే మనకు 3 options కనిపిస్తున్నాయి, కానీ ఇక్కడ క్రూజ్ కంట్రోల్లో మొత్తం 7 variations ఉన్నాయి. అండ్ ఈ 7 variations కూడా మీకు ఇక్కడ నీట్గా కనిపిస్తున్నాయి. స్నో వేరియేషన్ ఉంది, మడ్ వేరియేషన్ ఉంది, శాండ్ ఉంది, రాక్ ఉంది, స్పోర్ట్ వేరియేషన్ ఉంది. సో ఇలాంటి డిఫరెంట్ టైప్స్ ఆఫ్ వేరియేషన్స్ పెట్టుకొని మనం డ్రైవ్ చేస్తే లైక్ ఆ మోడ్లో మనం చిల్ అవుతూ వెళ్ళొచ్చు. సో ఉన్న ఆప్షన్స్ అన్నీ చాలా ఆటోమేటిక్గా అప్గ్రేడెడ్గా ఇచ్చారని చెప్పుకోవాలి. సో ఇక్కడ క్రూజ్ కంట్రోల్లో ఇంకొక ఆప్షన్ ఏంటంటే క్రూజ్ కంట్రోల్లో మనం స్పీడ్ లిమిట్ సెట్ చేసుకోవచ్చు. అండ్ ఈ స్పీడ్ లిమిట్ సెట్ చేసుకున్నప్పటికీ మనం ఎక్కడైనా హైవేలో ట్రావెల్ చేస్తున్నాం, ట్రావెల్ చేస్తున్నప్పుడు మనం క్రూజ్ కంట్రోల్లో ఒక స్పీడ్ పెట్టేసుకున్నాం, బట్ మన ముందర వెహికల్ సడన్గా స్లో అయింది అనుకోండి, ఆటోమేటిక్గా దీని సెన్సార్స్ కూడా యాక్టివేట్ అయిపోయి కార్ కూడా స్లో అయిపోతుంది. సో దీని ద్వారా ఏంటంటే మనం కొంచెం సేఫ్ డ్రైవ్గా వెళ్ళిపోవచ్చు, అండ్ మనకు కూడా ఎక్కువ రిస్క్ ఉండదు. అండ్ మెయిన్గా మనం డిస్ప్లేలో కూడా చూసుకోవచ్చు ఇప్పుడు కార్ ఎన్ని కిలోమీటర్స్ ట్రావెల్ చేస్తుందో నీట్గా కనిపిస్తుంది, అండ్ ఫ్యూయల్ కెపాసిటీ ఎంతవరకు ఉంది, ఇండికేషన్స్ అన్ని బేసిక్ అన్ని దానిలో వస్తున్నాయి. ఈ టెంపరేచర్ అడ్జస్ట్మెంట్ అండ్ పార్కింగ్ సెన్సార్ టైం కానీ, లైక్ ఒక డిస్ప్లేలోనే నీకు ఈజీగా ఓకే నువ్వు కార్ డ్రైవ్ చేస్తున్నావు, నీ కార్ కెపాసిటీ ఏంటి, ఎంతవరకు ట్రావెల్ చేస్తుంది, ఇలాంటి థింగ్స్ అన్ని చేశారు. అండ్ మెయిన్గా ఈ స్టీరింగ్ అంటే చాలా పవర్ఫుల్ స్టీరింగ్ అండి ఇది, ఎందుకంటే టాప్ ఎండ్ అండ్ దీనికి ఆటోమేటిక్గా గేర్స్ ఇక్కడే ఇచ్చేసారు. ఈ ప్లస్ మైనస్ కనిపిస్తున్నాయి కదా, సో దీని ద్వారా మనం ఆటోమేటిక్గా గేర్స్ వేసుకుంటూ వెళ్ళిపోవచ్చు. ఇక్కడ సైడ్ ఒక ఆప్షన్ ఇచ్చేసారు, అండ్ ఇక్కడ కూడా ఒక ఆప్షన్ ఇచ్చేసారు. దీని ద్వారా ఏంటంటే ఒక కస్టమర్కి వీళ్ళు టాప్ ఎండ్లో నేను ఇంతకంటే ఎక్కువ వీలేను, అండ్ నువ్వు కూడా కంఫర్ట్స్ ఇంతకంటే ఎక్కువగా ఫీల్ అవ్వనవసరం లేదనే విధంగా 100% సాటిస్ఫై చేసే విధంగా అయితే వీళ్ళు ఇచ్చేసారు. అండ్ ఇక్కడ మనం చూసుకోవచ్చు ఇది వ్రాపర్స్ వస్తాయి జస్ట్ రెయిన్ వాటర్ వచ్చినప్పుడు క్లీన్ చేసుకోవడానికి. అండ్ ఈ సైడ్ వచ్చేసి ఇండికేటర్ అడ్జస్ట్మెంట్ అంటే లైక్ ఇండికేటర్స్ వేసుకొని డ్రైవ్ చేసుకునే విధానం. మీకు ఒకటే చెప్పాను, కార్కి మన దగ్గర ఉంటే ఈజీగా మనం కార్ అన్లాక్ లాక్ చేసుకోవచ్చు, ఆటోమేటిక్గా కూర్చొని కీ పెట్టాల్సిన అవసరం లేకుండా ఇంజన్ స్టార్ట్ చేసుకోవచ్చు. అండ్ దీనిలో ఒక యాప్ ఉందండి ఐస్మార్ట్ యాప్. ఈ ఐస్మార్ట్ యాప్ అనేది iOS ఉంది, ఆండ్రాయిడ్లో ఉంది. ఇది ఏంటంటే ఈ యాప్ స్పెషాలిటీ, దీని ద్వారా మనం ఈజీగా కార్ని కంట్రోల్ చేసుకోవచ్చు. సో ఈ మొబైల్ యాప్ మనం డౌన్లోడ్ చేసుకుంటే మొబైల్ యాప్ ద్వారానే మనం సన్ రూఫ్ ఓపెన్ చేయొచ్చు, డోర్ లాక్ చేయొచ్చు, అన్లాక్ చేయొచ్చు, అండ్ ఏసీ సిస్టమ్ని కూడా మనం ఫోన్ ద్వారానే అడ్జస్ట్ చేయొచ్చు. అండ్ ఇందులో ఏంటంటే ఇంకోటి జియో ఫెన్సింగ్ అనేది ఉంది. జియో ఫెన్సింగ్ ఏంటంటే జియో ఫెన్సింగ్ను ఒకసారి యాక్టివేట్ చేసుకుంటే 100 kilometer రేడియస్ వరకు నీ కార్ ఎక్కడ తిరుగుతుంది, ఏం చేస్తుంది అనే ఇన్ఫర్మేషన్ మొత్తం నీకు వచ్చేస్తుంది. ఎగ్జాంపుల్ ఎలా అంటే ఇందులో లైక్ ఒక 10 kilometer రేడియస్ వరకు నువ్వు యాక్టివేట్ చేసావు జియో ఫెన్సింగ్, నీ ఫ్రెండ్కి కార్ డ్రైవింగ్ ఇచ్చేసావు, నువ్వు ఇంట్లో ఉన్నావు, బట్
అతను నీ కార్ తీసుకొని వెళ్ళినప్పుడు ఎలా డ్రైవ్ చేస్తున్నాడు, ఎన్నిసార్లు బ్రేక్స్ వేసాడు, ఎన్నిసార్లు స్టాప్ చేశాడు, ఎన్నిసార్లు ఇండికేటర్ వేసాడు, ఇలాంటి బేసిక్ ఇన్ఫర్మేషన్ మొత్తం నీకు జియో ఫెన్సింగ్ ద్వారా నీ ఫోన్లో ఆటోమేటిక్గా అప్గ్రేడ్ అవుతుంది. సో దీని ద్వారా ఏంటంటే మనం ఎవరికైనా వెహికల్ ఇచ్చినప్పుడు వాళ్ళు ఎలా హోల్డ్ చేస్తున్నారు, మన వెహికల్ని బాగా చూసుకుంటున్నారు లేదా, ఇలాంటి థింగ్స్ అని మనకి ఈజీగా తెలిసిపోతున్నాయి. సో ఐస్మార్ట్ యాప్ అనేది డౌన్లోడ్ చేసుకోండి, మీకు ఈజీగా ఈ కార్ని ఎలా రన్ చేయాలనే విధానం కూడా ఈజీగా అర్థమైపోతుంది. అండ్ ఇక్కడ మనం ఫ్రంట్ డిస్ప్లే మొత్తం చూసేస్తున్నాం. అండ్ ఇక్కడ సైడ్కి వచ్చేసరికి సో ఇది ఒక డిస్ప్లే, డిజిటల్ డిస్ప్లే, అండ్ ఇది కూడా మనకు ఆటోమేటిక్గా వచ్చేస్తుంది, ఎక్స్ట్రా ఫిట్టింగ్స్ అవసరం లేదు. అండ్ ఇందులో మనం ఎక్కడ ఉన్నాము అండ్ నావిగేషన్ సెట్ చేసుకునే విధానం, మ్యూజిక్ కానీ ఏసీ కానీ అండ్ టచింగ్ సెన్సార్ కూడా చాలా అద్భుతంగా ఉంది. మనం ఫోన్ కనెక్ట్ చేసుకోవచ్చు అండ్ ఫోన్ ద్వారా కూడా సిస్టమ్ని రన్ చేసుకోవచ్చు. అండ్ ఇక్కడ మనకి ఏంటంటే ఇంకా బెనిఫిట్, ఇన్సైడ్ సిమ్ ఉంటుంది. సో ఈ సిమ్ ద్వారా మనం రీఛార్జ్ చేసుకుంటాం కదా, సో దాని ద్వారా ఇంటర్నెట్ కూడా యూజ్ చేసుకోవచ్చు. అండ్ మీకు చెప్పా కదండి 360 డిగ్రీ కెమెరా అని. సో ఇప్పుడు చూస్తున్నారు కదా 360 డిగ్రీ కెమెరా. సో ఏ సైడ్ కావాలంటే ఆ సైడ్ జస్ట్ మీరు టచ్ చేస్తే ఆ వేరియేషన్ అనేది మనకి యాక్టివేట్ అయిపోతుంది. సో మొత్తంగా ఫీచర్స్ పరంగా ఎక్కడ కూడా డిసడ్వాంటేజ్ లేకుండా చాలా అద్భుతంగా ఇచ్చారని చెప్పుకోవచ్చు. అండ్ కమింగ్ టు ద ఏసీ, చూసారు కదండి ఫ్రంట్లోనే 4 ACs ఇచ్చాయి. సో ఈ 4 కూడా చాలా బాగా వస్తున్నాయి అండ్ కూలింగ్ పరంగా కూడా చాలా అద్భుతంగా ఉన్నాయి. అండ్ టెంపరేచర్ అడ్జస్ట్మెంట్ అనేది కూడా మనం ఇక్కడే చేసుకోవచ్చు. అండ్ ఇక్కడ మోడ్స్ కూడా మనం పెట్టుకోవచ్చు, మనకి ఎలాంటి మోడ్లో కావాలనేది. అండ్ ఇక్కడ సేమ్ ఆప్షన్సే మనకి బటన్స్ ద్వారా ఇచ్చారు, అంటే టచింగ్ ఎవరికి అర్థం కాకుండా బటన్స్ ద్వారా యూజ్ చేసుకోవచ్చు అని. అండ్ కమింగ్ టు ద ఛార్జింగ్ పాయింట్, ఇందులో మీరు చూసుకోవచ్చు ఇందులో స్మార్ట్ ఛార్జింగ్ పెట్టుకోవచ్చు. స్మార్ట్ ఛార్జింగ్ దగ్గర ఉన్న డిసడ్వాంటేజ్ ఏంటంటే, లైక్ ఇప్పుడు నా ఫోన్ ఉంది, నా ఫోన్ ఇక్కడ ఏంటంటే ఇక్కడ ప్లేస్ చేస్తాను, ఆ ఛార్జింగ్ ఆటోమేటిక్ అయిపోతుంది. బట్ ఏంటంటే మనం డిస్ప్లేలో ఏం చూడలేం. సో ఎవరైనా ఛార్జింగ్ పెట్టుకున్నప్పుడు మాత్రం మ్యాక్సిమం ఫ్లైట్ మోడ్ పెట్టేసి పెట్టుకోవాలి. అండ్ ఇక్కడ మనకి USB కనెక్టర్ ఇచ్చేసారు అండ్ ఇక్కడ నార్మల్ కనెక్టర్ ఉంది. సో దీని ద్వారా ఏంటంటే ఛార్జింగ్ పెట్టుకోవడానికి బెనిఫిట్స్ ఉంటాయి. అండ్ కమింగ్ టు ద సైడ్ వ్యూ, అండ్ ఇక్కడ మనం చూసుకోవచ్చు ఏసీ గురించి క్లియర్గా ఇచ్చారు. అండ్ సీట్స్లోంచి మనకి హీట్ కావాలంటే ఈ బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా చూసారా నాకు ఇప్పుడు లైట్గా హీట్ అనేది అబ్జర్వ్ అయిపోతుంది. అండ్ ఇక్కడ ఏసీ కంట్రోల్ అనేది, ఏసీ కూల్ అనేది, అంటే సీట్స్లోంచి కూడా మనం ఏసీని గ్రాబ్ చేసుకోవచ్చు. అండ్ కమింగ్ టు ద గేర్ సిస్టమ్, ఇక్కడ గేర్లు ఏంటంటే మనకి డిఫరెంట్ ఆప్షన్ ఏంటంటే చాలా కార్లో మనం పార్కింగ్ దగ్గర డ్రాగ్ చేయాలి, అంటే ఇట్లా ముందరికి వెనక్కి. బట్ ఇక్కడ ఏంటి ఆటోమేటిక్గా బటన్ ఇచ్చేసారు. సో ఎక్కడైనా పార్క్ చేసుకున్నప్పుడు జస్ట్ పార్కింగ్ బటన్ ప్రెస్ చేస్తే ఆటోమేటిక్గా కార్ హోల్డ్లో ఉంటుంది. అండ్ నెక్స్ట్ థింగ్ ఏంటంటే కార్ రన్ చేయాలనుకున్న, న్యూట్రల్ చేయాలనుకున్న, డ్రైవింగ్ మోడ్ చేయాలనుకున్న, రివర్స్ చేయాలనుకున్న, ఏదైనా మనం ఇక్కడ నుంచి ఆపరేట్ చేసుకోవచ్చు. కొంతమందికి ఏంటంటే దీని ద్వారా గేర్స్ వేయాలని ఇష్టం ఉండదు. సో వాళ్ళు ఏం చేసుకుంటారు, సింపుల్ ఇక్కడ నుంచే గేర్స్ ఆటోమేటిక్గా చేంజ్ చేసుకుంటూ వెళ్ళిపోవచ్చు. అండ్ ఆటో గేర్స్ కూడా ఆటోమేటిక్గా పడిపోతాయి కాబట్టి మనకేం పెద్ద డిస్టర్బెన్స్ ఉండదు. సో టెక్నాలజీ డెవలప్ అయిపోయిందబ్బా. సో మనం అదే విధంగా డెవలప్ అయిపోయామంటే చాలా సింపుల్గా ఈజీగా కార్స్ కూడా హోల్డ్ చేయగలుగుతాం. అండ్ ఇంకా రాబోయే రోజుల్లో చాలా డిఫరెంట్ టైప్స్ ఆఫ్ కార్స్ కూడా మార్కెట్లోకి వస్తున్నాయి. అండ్ ఇక్కడ మనం సైడ్కి చూసుకోవచ్చు, ఇక్కడ ఒక ఆప్షన్ కనిపిస్తుంది ఆఫ్ అని. ఈ ఆఫ్ అనేది ఏంటంటే లైక్ మనం ఎక్కడికైనా ట్రావెల్ చేస్తున్నప్పుడు మనం రోడ్లో అటు ఇటు కదులుతున్నాం బట్ రోడ్ అనేది సరిగ్గా లేదు, బట్ ఆటోమేటిక్గా సెన్సార్ తీసుకొని టైర్స్ మీద ఒక గ్రిప్ అనేది ఈ బటన్ ద్వారా వచ్చేస్తుంది. సో ఆప్షన్స్ పరంగా మొత్తం ఫుల్ ఫిల్గా చాలా ఫుల్ ఫ్లెజ్డ్గా ఇచ్చేసారని చెప్పుకోవాలి. అండ్ ఇక్కడ కూడా మనకు బూట్ స్పేస్ ఎక్కువ ఉంది. అండ్ ఇక్కడ ఏమైనా థింగ్స్ ప్లేస్ చేసుకోవాలన్నా ఈజీగా ప్లేస్ చేసుకోవచ్చు. సో మొత్తంగా డ్రైవర్ సీట్ అండ్ కో డ్రైవర్ సీట్కి మాత్రం చాలా స్పెషల్ బెనిఫిట్స్ అనేవి ఉన్నాయి. అండ్ ఇక్కడ ఫ్రంట్లో కూడా మనం చూసుకోవచ్చు లైక్ సన్లైట్ మండలో మనం డిస్టర్బ్ కాకుండా అది తగ్గించుకోవడానికి. అండ్ ఇక్కడ ఒక చిన్న మిర్రర్ వచ్చింది అండ్ దానికి లైట్స్ కూడా వచ్చాయి. సో ఏమైనా బ్యూటీ పరంగా మీరు అడ్జస్ట్ చేసుకోవాలనుకునే ఈజీగా చేసుకోవచ్చు. అండ్ ఇక్కడ సైడ్ పాయింట్ ఆఫ్ వ్యూలో కూడా మనం చూసుకోవచ్చు లైట్ అడ్జస్ట్మెంట్ అండ్ సన్ రూఫ్ ఓపెన్, సన్ రూఫ్ క్లోజ్ అది ఎలా వర్క్ అవుతుందో కూడా మీకు చూపించాను. అండ్ ఇక్కడ లైట్స్ వచ్చేసాయి. సో డోర్ ఓపెన్ ఉన్నప్పుడు లైట్స్ కామన్ థింగ్. ఇక్కడ మనం ఏదైనా థింగ్స్ ప్లేస్ చేసుకోవడానికి కూడా బాగుంది. అండ్ MG వాళ్ళు ఒక ఫస్ట్ ఎయిడ్ కిట్ కూడా ఇచ్చేసారు. సో ఏమైనా ప్రాబ్లం ఉన్నా మనం యూజ్ చేసుకోవచ్చు. సో మొత్తంగా ఫీచర్స్ పరంగా అయితే చాలా బాగా ఇచ్చారు, ఎక్కడ కూడా డిగ్రేడ్ అవ్వకుండా కార్ని బాగా యూజ్ చేసుకునే విధంగా అయితే ఉన్నాయి. సో ఇప్పుడు మనం కార్ బ్యాక్ సైడ్ కూర్చున్నాము. సో డ్రైవింగ్ వాళ్ళకి అంత కంఫర్ట్ ఉంది, నేను ముందర కూర్చొని సీట్ మొత్తం ఎంత వెనుకన్నా నాకు ఇంకా చాలా స్పేస్ ఉంది. అండ్ ఈ కార్ మొత్తం వచ్చేసి 7-సీటర్ కార్. అండ్ ఇందులో 6 పీపుల్ అయితే ఈజీగా కూర్చోవచ్చు, 7 పీపుల్ అయితే అడ్జస్ట్ అవ్వచ్చు. సో 6-సీటర్ అనేది కంఫర్ట్గా చెప్పుకోవచ్చు. అండ్ ఇక్కడ బ్యాక్ సైడ్ కూడా మనం చూసుకోవచ్చు ఛార్జింగ్ స్లాట్ వచ్చేసింది అండ్ ఏసీ మోడ్స్ అనేవి ఉన్నాయి. సో దీని ద్వారా ఏంటంటే మనం ఈజీగా ఏసీతో చిల్ అవ్వకుండా హ్యాపీగా డ్రైవ్ ఎంజాయ్ చేసుకోవచ్చు. అండ్ సన్ రూఫ్ కూడా ఓపెన్లో ఉంది, అంటే ఒక లైక్ ఒక లగ్జరీ ఎక్స్పీరియన్స్ అనేది ఈ కార్లో నాకు బాగా అనిపిస్తుంది. అండ్ డోర్స్ కూడా చాలా బ్రాడ్గా కనిపిస్తున్నాయి, అంటే ఇంత బ్రాడ్ విండోస్ ఉన్నప్పుడు మనకు ఒక వ్యూ అనేది, అవుట్ సైడ్ వ్యూ అనేది క్లైమేట్ బాగుందంటే ఫుల్ ఎంజాయ్ చేయొచ్చు. అండ్ సన్ రూఫ్ కూడా చాలా అద్భుతంగా ఉంది. సో మొత్తంగా బ్యాక్ సైడ్లో కూడా మనం చూడొచ్చు ఇక్కడ ఒక స్పీకర్ వచ్చేసింది. అండ్ ఇక్కడ మనం ఈజీగా అప్ సైడ్ డౌన్ చేసుకోవచ్చు. ఇక్కడ MG అని ఒక లోగో కనిపిస్తుంది, అది మొత్తం రేడియంలో ఉంది. సో ఇదేంటంటే కొంచెం అట్రాక్టివ్ లుకింగ్ పరంగా ఇచ్చేసారు. అండ్ ఈ సీట్ మొత్తం హోల్డ్ చేసుకోవచ్చు. అండ్ దీనిలో బూట్ స్పేస్ అనేది కొంచెం తక్కువగా ఉంటుంది, ఎందుకంటే మొత్తం సీటింగ్ అరేంజ్మెంట్ చాలా లాంగ్ ఇచ్చారు కాబట్టి. సో MG గ్లోస్టర్లో ఉన్న పెద్ద స్పెషాలిటీ ఏంటంటే ఇందులో అటానమస్ లెవెల్ 1 అని ఒక ఆప్షన్ ఉంది. ఈ లెవెల్ 1 ఆప్షన్ ద్వారా ఏంటంటే
చాలా డిఫరెంట్ థింగ్స్ అనేవి మనం ప్రొజెక్ట్ చేసుకోవచ్చు. సో ఫస్ట్ ఆప్షన్ వచ్చేసి బ్లైండ్ స్పాట్ డిటెక్షన్. సో బ్లైండ్ స్పాట్ డిటెక్షన్ ఏంటంటే మనం ఎక్కడైనా ట్రావెల్ చేసినప్పుడు హై స్పీడ్లో వెళ్తుంటాం, అలాంటి హై స్పీడ్లో వెళ్ళినప్పుడు బండి కంట్రోల్లో ఉందా లేకుంటే ఓవర్టేక్లో వేరే వెహికల్ వస్తున్నప్పుడు మనకు సైడ్ మిర్రర్స్ కనిపిస్తున్నాయి కదా, ఇక్కడ ఒక బ్లాక్ కలర్ కనిపిస్తుంది అండి, అక్కడ నుంచి ఆరెంజ్ లైట్ అనేది ప్రొజెక్ట్ అవుతుంది. దాని ద్వారా ఏంటంటే మనం కొంచెం జాగ్రత్తగా డ్రైవింగ్ చేయాలనేది అర్థమైపోతుంది. సెకండ్ ఆప్షన్ వచ్చేసి అడాప్టివ్ క్రూజ్ కంట్రోల్. అడాప్టివ్ క్రూజ్ కంట్రోల్ అంటే నేను మీకు చెప్పాను కదా, ఎక్కడన్నా హైవేలో వెళ్తుంటాం ఒక క్రూజ్ కంట్రోల్ టాప్ స్పీడ్ పెట్టుకుంటాం, బట్ ముందర వెహికల్ సడన్గా స్లో అయినా సడన్గా ఫాస్ట్ వెళ్ళినా మన వెహికల్ కూడా ఆటోమేటిక్గా సెన్సార్స్ వర్కౌట్ అయిపోయి ఈజీగా కంట్రోల్లోకి వచ్చేస్తుంది. ఇక థర్డ్ ఆప్షన్ వచ్చేసి అటానమస్ బ్రేకింగ్ సిస్టమ్. సో అటానమస్ బ్రేకింగ్ సిస్టమ్ ఏంటంటే ఆటోమేటిక్గా స్టాప్ అయిపోతుంది కారు, ముందర వెహికల్ సడన్గా స్పీడ్ వెళ్ళి సడన్గా స్టాప్ అయిపోయింది మన కార్ కూడా ఆటోమేటిక్గా స్టాప్ అయిపోతుంది అనమాట. ఇక ఫోర్త్ ఆప్షన్ వచ్చేసి ఫ్రంట్ కొలిజన్ వార్నింగ్. సో ఇదే అండి క్రూజ్ కంట్రోల్లో మనం వెళ్ళినప్పుడు, సో ఏదైనా వెహికల్ స్టాప్ స్పీడ్లో వెళ్ళి సడన్గా బ్రేక్ వేసినా ఇది కొలిజన్ అవ్వకుండా కంట్రోల్ స్పీడ్తో హోల్డ్ చేయగలుగుతుంది కార్. ఇక ఫిఫ్త్ ఆప్షన్ వచ్చేసి ఆటోమేటిక్ పార్కింగ్. ఆటోమేటిక్ పార్కింగ్ అంటే నేను మీకు చెప్పాను కదా, సో ఎక్కడైనా మనం పార్క్ చేస్తున్నప్పుడు లైక్ కొంతమంది పార్కింగ్ దగ్గర టెన్షన్ పడుతుంటారు రివర్స్ ఫ్రంట్ తీసుకుంటే ఎందుకంటే అవతల వెహికల్ డ్యామేజ్ అవ్వకూడదని, అలాంటి టైంలో ఆటోమేటిక్ పార్కింగ్ మోడ్లోకి మనం తీసుకున్నామంటే ఈజీగా ఎక్సిలేటర్ మొత్తం ఆటోమేటిక్గా బండి కంట్రోల్లోకి వెళ్ళిపోతుంది, అదే ఆటోమేటిక్గా పార్క్ చేస్తుంది. సో మనం జస్ట్ మోడ్ పెట్టేసి చూసుకుంటూ కూర్చోవాలి. ఇక తర్వాత లాస్ట్ థింగ్ వచ్చేసి లేన్ డిపార్చర్ వార్కింగ్. సో ఎప్పుడైనా మనం హైవేలో ట్రావెల్ చేస్తుంటాం కొన్నిసార్లు లేన్ డిస్టర్బ్ అవుతుందని పక్కకు తిరిగి ట్రావెల్ చేస్తుంటాం, అలాంటి టైంలో ఏంటంటే ఇది ఒక ఇండికేషన్ ఇస్తుంది నువ్వు లేన్ దాటుతున్నావు, నీ లేన్లో నువ్వు వెళ్ళాలి. సో దీని ద్వారా ఏంటంటే యాక్సిడెంట్స్ చాలా కంట్రోల్ అయిపోతాయి. అండ్ ఇక సర్వీసింగ్ విషయానికి వచ్చేసరికి ఇది మొత్తం 8 to 10,000 ఖర్చు అవుతుందండి సర్వీసింగ్ విషయం దగ్గరకు వచ్చేసరికి. అండ్ మెయిన్గా ఫస్ట్ సర్వీసింగ్ వచ్చేసి 1,000 kilometers ఒకసారి చేయించుకుంటారు, అండ్ సెకండ్ సర్వీసింగ్ వచ్చేసి 5,000 kilometers ఒకసారి చేయించుకోవాలి, అండ్ థర్డ్ సర్వీసింగ్ వచ్చేసి 15,000 kilometers ఒకసారి చేయించుకోవాలి, అండ్ ఫోర్త్ సర్వీసింగ్ అయితే ఎవ్రీ 15,000 kilometers ఒకసారి సర్వీసింగ్ చేయించుకోవాలి. అండ్ సర్వీసింగ్లో కూడా ఫస్ట్ 3 సర్వీసింగ్లో లేబర్ ఛార్జ్ అనేది వీళ్ళు ఛార్జ్ చేయరు. అండ్ ఎంజీ గ్లోస్టర్ కార్ మాత్రం చాలా బాగుంది. అండ్ కార్ ప్రైస్ ఎంత అని మీరు అనుకుంటున్నారు కదా, ఈ కార్ ప్రజెంట్ అంటే మన హైదరాబాద్ షోరూమ్ ప్రైస్ వచ్చేసి 43 lakhs ఉంది, అండ్ ఎక్స్ షోరూమ్ ప్రైస్ వచ్చేసి 40 lakhs ఉంది. సో చూస్తున్నారండి ఎంజీ గ్లోస్టర్ కార్ మాత్రం చాలా అద్భుతంగా ఉంది, అండ్ ఎంజీలో ఇది టాప్ ఎండ్. అండ్ దీని గురించి అన్ని ఫీచర్స్ అండ్ మీకు చాలా క్లియర్గా ఎక్స్ప్లెయిన్ చేశాను. మీకు ఏమైనా డౌట్స్ ఉన్నా అండ్ ఈ కార్ మీరు యూజ్ చేస్తుంటే దీని పర్ఫార్మెన్స్ ఎలా ఉందని అనుకుంటున్నారో మీ అభిప్రాయాన్ని తప్పకుండా కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. అండ్ వీడియో లింక్ డిస్క్రిప్షన్లో ఎంజీ షోరూమ్ వాళ్ళ డీటెయిల్స్ నేను ప్లేస్ చేస్తాను, ఎవరైనా ఎంజీ షోరూమ్ విజిట్ అయ్యి కార్స్ని లైక్ టెస్ట్ డ్రైవ్ చేయాలనుకున్నా ఈజీగా చేసుకోవచ్చు. అండ్ వీడియో లింక్ డిస్క్రిప్షన్లో నా ఇన్స్టాగ్రామ్ ఐడి కూడా నేను మెన్షన్ చేస్తాను. సో ఎవరైనా నాకు ఇలాంటి కార్ రివ్యూ చేస్తే బాగుంటుందని పర్సనల్గా చెప్పాలనుకుంటున్నా మీరు నాకు ఇన్స్టాగ్రామ్లో పర్సనల్గా మెసేజ్ చేయొచ్చు. అండ్ మీ ఫేవరెట్ కార్ మాత్రం తప్పకుండా కమెంట్ సెక్షన్లో మెన్షన్ చేయండి, 100% నేను రివ్యూ చేసి చూపిస్తాను. అండ్ థ్యాంక్ యూ ఫర్ సపోర్టింగ్ అస్ ఫ్రమ్ సో లాంగ్ టైమ్.